我要修家私一个，命你送与大娘。你即去收拾行李，待我写好书信，立刻动身。 是。 老态独酌春风得意，玉堂金花三时圆，寒山夫妻久团圆。 相爷回府。 儿啊！ 爹爹回来了。 回来了，恭喜我儿，贺喜我儿。 孩儿侥幸得中，何必自尝挂齿？ 得中状元乃是一喜，今日我儿又有大喜之事啊！ 此话从何说起？ 儿啊，方才在琼林宴上，有越亲王爷见我儿才貌双全，十分喜爱，愿将他独生之女平阳郡主，招我儿为郡马，这岂不是天大的喜事吗？ 爹爹，你可曾答应了啊？ 天子为媒，高攀皇亲，为父当真是答应了。 爹爹，难道忘了孩儿在家已经娶过妻了？ 怎会忘了？ 既无以忘，难道爹爹不知？糟糠之妻不下堂，停妻再娶谁难当？ 哎呀，刘家还未问定的，将她休弃又何妨？我儿招了郡马了，还朝为父，谁敢难才是这样。 天道公理不能欺， 通权达理是情常。 此事我万万不从。 哎呀，我儿你好糊涂！须知越亲王乃是新房嫡亲王公，我儿招了郡马，就是当今的御妹丈了。从此两家就有他山之靠，方天之势，父子同当朝纲，何愁不能随心所欲，拥抱富贵？ 夫人她在心间啊，竟不惜欺负天下的世道。爹爹，你既在朝中为人啊，你应该出心报国祖宗了。站得最后用他山靠，大不该仗势把朝纲。须知道欺心之事难欺天，切莫要自己是不合时常。你及早回头做贤言，休得他年后悔当。 小的奴才，奴才出言太猖狂，你竟敢教训为父小犯人，我也一定难更改。定要你王府遭冻伤。 深国有子难免嫁，我决不去家中就糟糠。 婚姻大事无做主， 孩儿已经有期望。 刘家门户不相配， 夫妻恩义。是临终人，从未闻教子行丧。 呸！皇家亲事岂能儿戏？何况天子为媒，为父有意答应，你抗旨逆父哪还了得？明日就将你送往王府，用也要你用，不用也要你用。哼，不识抬举的小奴才！ 老兄，嘿，是夫郎，硬生生拆散必要。不是吹箫引凤凰，偏要共赴白头行。画眉之计应灵验，却不许藏在铜铡郎。在世上何苦少孤单？该不该上京来管那套？做什么状元，做什么官，今年过节吧，妻子都不能放。娘子啊，你话我早日荣归早团圆，哪知道小强大祸起今朝。现在王府深似海，纵然有处也难逃。宫花锦袍带上身，只要见我娘子，是见不到。难道我束手听任来打苦？难道我孤身到王府把亲招？不，大丈夫立志是山东，富贵何惧为父难要？不是你小一个大名庄，却家无计太龙老。这也是不是好？看时间我张相约坐当朝，我军勾当不瞒道，身上不讲忠奸分，朝廷昏暗实苦恼，如此世道怎为过？不见人谁不做，不见两套。这富贵荣华，荣华富贵，有什么好？我不是弃官绝婚私下逃。 相公，我银两已收拾好了，书信给我，马上就动身。 相公，书信不用去送了，相公与你一同回去。 那好啊。相公，快与我取衣帽子。 是。 见什么玉带围呀，不烦了我要飞呀。头上除下乌纱帽，身上脱下大红袍，高头一处有名家。 相公，相公，快与我开马子。 相公就来。